చూసారా, మీకు చాలా సాఫ్ట్గా అయ్యి ఫ్రెష్గా కూడా ఉంది. ఇది 3 పీసెస్ కింద కట్ చేసుకుందాం. ఓకే, సో వీటిలో మనం మధ్యలో స్టఫింగ్ పెట్టి సింపుల్ ఆనియన్ కర్రీ స్టఫింగ్ పెట్టి పైన బాయిల్డ్ ఎగ్ పెట్టి ఎగ్స్ పఫ్ అన్నది చేసుకుంటాము. సో ఇప్పుడు ఆనియన్స్ జస్ట్ కొంచెం గ్లాసీగా చేంజ్ అయితే సరిపోతుంది, ఎందుకంటే ఆల్రెడీ మనం ఓవెన్లో బేక్ చేస్తాం కాబట్టి ఎక్కువ ఫ్రై అవ్వనవసరం లేదు. ఇప్పుడు మనం ఒక టొమాటో యాడ్ చేసుకుందాం. ఇప్పుడు మనం దీంట్లోకి కొంచెం పసుపు యాడ్ చేస్తాము. అండ్ కొంచెం అల్లం వెల్లుల్లి పేస్ట్, కొంచెం గరం మసాలా యాడ్ చేస్తాము. అండ్ కొంచెం ధనియాల పొడి, జస్ట్ ఒక 2 minutes మగ్గిన తర్వాత, టొమాటో మొత్తం మగ్గిన తర్వాత కొంచెం కారం కూడా యాడ్ చేస్తున్నాను. ఇప్పుడు మనం కొంచెం కారం యాడ్ చేసుకుంటున్నాము. ఇది అకార్డింగ్ టు స్పైస్లో మనం యాడ్ చేసుకోవాలి. ఇది మనకు అయిపోయినట్టే. కొంచెం మనకి జస్ట్ హాట్ అయినట్టు అయితే సరిపోతుంది. మిగతాది ఎందుకంటే మనం ఆల్రెడీ ఓవెన్లో బేక్ చేస్తాం కదా, అప్పుడు రిమైనింగ్ ఆనియన్స్ అనేది మగ్గుతాయి. ఆఫ్ చే కొంచెం. సో ఆల్రెడీ మనం కట్ చేసి పెట్టుకున్నాం కదా, అది ఫస్ట్ ఒక లేయర్ బటర్ వేద్దాము. మనకి లోపల కూడా సాఫ్ట్గా అండ్ కొంచెం క్రీమీ టెక్స్చర్ వస్తుందండి ఆడ బటర్ వేస్తే. మెయిన్ సాఫ్ట్గా ఉంటుంది అండ్ టేస్ట్ కూడా బాగుంటుంది. ఓకే, ఇప్పుడు మనం స్టఫింగ్ కోసం రెడీ చేసి పెట్టుకున్న ఆనియన్ అండ్ టొమాటో గ్రేవీని వేస్తున్నాను.
మీరు సేమ్ ఇవే షీట్స్తో సమోసా ఇవి కూడా ప్రిపేర్ చేసుకోవచ్చండి. మనకి స్టఫింగ్ ఒకటి చేంజ్ అవుద్ది. ఇప్పుడు నేను ఎగ్స్ని బాయిల్ చేసుకుని ఇలా హాఫ్ పీసెస్ కింద కట్ చేసి పెట్టుకున్నాను. వాటిని ఇట్లా ఉల్టాలో పెడుతున్నా. ఓకే, ఇప్పుడు మనం ఫోల్డ్ చేసుకోవాలి. ఓకే, ఇది మన నచ్చిన షేప్స్లో ఫోల్డ్ చేసుకోవచ్చండి. ఇలా హాఫ్ కింద చేసుకోవచ్చు. ఇప్పుడు ఈ 4 ఒకలా చేస్తాను, రిమైనింగ్వి వేరే విధంగా ఫోల్డ్ చేస్తాను. ఓకే, ఇప్పుడు మనకి కొంచెం పైన కొంచెం కలర్ కొంచెం బ్రౌనిష్ కలర్లో ఉంటుంది కదండి. దానికి మనం ఏం చేస్తామంటే కొంచెం పాలు అండ్ ఒక బౌల్లో కొంచెం పాలు తీసుకున్నాను. అండ్ ఇందులో కొంచెం బటర్, మీకు ఆల్రెడీ ప్రీహీట్ చేసుకున్న బటర్ ఉంది, 2 యాడ్ చేసుకొని పైన మనం డ్రెస్సింగ్ కింద చేయాలి. పాలు చల్లగా ఉన్నాయి, అందుకే మనకి బటర్ అన్నది ఓకే. ఈ పాలు వల్ల ఏమవుతుందంటే మనకి కొంచెం కలర్ బ్రౌనిష్ కలర్లో వస్తుందండి పఫ్ పైన. అంతే, సింపుల్. ఇప్పుడు ఆల్రెడీ నేను ఓవెన్ ప్రీహీట్ చేసి పెట్టుకున్నా. ఇప్పుడు ప్రీహీట్ చేసా, లైక్ 200 ఫారెన్ హీట్లో ఒక 10 మినిట్స్ ఆన్ చేసి పెట్టాను. ప్రీహీట్ అంటే ఇప్పుడు ఆఫ్ చేసి మన పఫ్స్ని లోపల పెడదాం. చూస్తే కనుక క్లోజ్ చేసాము. 400 డిగ్రీస్ దగ్గర ఒక 10 మినిట్స్ మనం బేక్ చేసుకుందాం. 10 మినిట్స్ ఇదిగోండి మనకి ఒక 15-20 మినిట్స్ బేక్ చేసిన తర్వాత చూసారా క్రిస్పీగా ఎలా వచ్చిందో. అండ్ ఈ కలర్ అది అన్నది మనం మిల్క్ యాడ్ చేయడం వల్ల మనకి బయట బేకరీస్లో దొరికేటట్టు వస్తుంది. ఇప్పుడు ఇది కట్ చేసి చూపిస్తాను మీకు. చాలా వేడి. చూసారా, అండ్ ఈ లేయర్స్ కూడా మనకి చాలా క్రిస్పీగా వస్తుందండి. అంతే, ఎగ్ పఫ్ రెడీ.